খাজা হারুনি রহমতুল্লাহ আলাইহি, অর্থাৎ খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি, তাঁইর উগ্গা ফীর সাব আছিল জি খাজা হারুনি। খাজা হারুনি হদ্দে, একদিন এশার নামাজ ফরি তোঁয়ারা বইয়ো, তোঁয়ারা বইয়ো, বইস্যি। আর তোঁয়ারারে এক্কান হতা হই। যারা আজিয়া ফজরর নামাজ আঁর ফিছদি ফরিবা, যারা ফজরর নামাজ আঁর ফিছদি আজিয়া জামাতর সহিত ফরিবা, বেগ্গুন জন্নতত যাইবা। যারা আঁর ফিছদি আজিয়া ফজরর নামাজ ফরিবো, বেগ্গুন হন্ডে যাইবো যে? আঁর হতা বুঝা যার না? জন্নতত যাইবো। কিন্তু এই হতান আর কেয়ারে ন হইবা। যে হুইন্যো ইতে মনে মনে রাখিবা, আর কেয়ারে হই ন দিবা। আর কেয়ারে যদি হইও যায়, জাহান্নামত যাইবো। বড় ফেঁচ নই, যারা ফজরর নামাজ আঁর ফিছদি ফরিবা, জন্নতত যাইবা। এই হতান যারা হুইন্যো আর কেয়ারে ন হইবা। হই দিলে জাহান্নামত যাইবা। এলা ত ঘুম যগই। তোঁয়ারারে ঘুম যাইতাম হইদ্দি না। মানে খাজা হারুনি হদ্দে, তোঁয়ারা এলা ঘুম যগই। বেগ্গুন ঘুম যাইবাল্লাই কম্বল লই লই শুইয়্যি। খাজা মঈনুদ্দিন চিশতিও শুইয়্যি। শুই শুই চিন্তা গরেদ্দে, আঁই না আঁর হুজুরর হতা হুন্নি, ফজরর নামাজ জামাতর সহিত ফইজ্জুম, জন্নতত যাইয়ুম। আঁর ফারাইল্যা অলে তো ন হুনে, আঁর ভাই বেরাদরে তো ন হুনে, আঁর আত্মীয় স্বজনে তো ন হুনে, আঁর বন্ধু বান্ধবে তো ন হুনে। ও হোদা, তই ইতারা তো জন্নতত যন মুশকিল অইবো। এলা আঁই যদি জন্নতত যাইগই ইতারার সামনে, ইতারা যদি আঁর সামনে জাহান্নামত যায়, আঁর তো হষ্ট লাগে। হষ্ট ন লাইবো? আঁর সামনে আঁর ভাইয়রে জেলত নিলে হষ্ট ন লাগে? আঁর সামনে আঁর বাফরে জেলত নিলে হষ্ট ন লাগে? আঁর সামনে আঁর ফোয়ারে জেলত নিলে হষ্ট ন লাগে? তো জেলত্তুন কঠিন আজাব জাহান্নাম ন না? এতল্লাই জাহান্নাম নিলে হষ্ট লাগে। তো আবার আঁই একজনে হুন্নি যে একজন জন্নতত যাইয়ুম। তইলে আঁই যদি হই দি গোডা গেরামত, তইলে লক্ষ লক্ষ মানুষে আই নমাজ ফরিবো, বেগ্গুন জন্নতত যাইবো। তইলে জন্নতত যইন্যা বাড়িবো না হমিবো? বাড়িবো। তো জন্নতত যইন্যা বাইল্লে রসুল খুশি অইবো না ফেরেশান অইবো? আল্লাহ খুশি অইবো না ফেরেশান অইবো? খুশি অইবো। তইলে আঁই যদি রসুলরে খুশি গরিত ফারি, আঁই একজন জাহান্নামত যাই যদি রসুল খুশি অয়, আঁই একজন জাহান্নামত যাই যদি লক্ষ মানুষ জাহান্নামত্তুন বাঁচিত ফারে, আঁই একজন জাহান্নামত যাই যদি লক্ষ মানুষ জন্নতত যাইত ফারে, তইলে আল্লাহও খুশি অইবো, রসুলও খুশি অইবো। আঁর হাম তো আল্লাহ, আল্লাহর রসুলরে কি গরন? খুশি গরন। তাই এন্ডে আইস্যি যে হারে খুশি গরিবাল্লাই? আল্লাহ, আল্লাহর রসুলরে খুশি গরন। তইলে থক গই, আঁই হই দি গই, আঁই একজন জাহান্নামত যাইয়ুম, হ্যাঁ, আরগুন বেগ্গুন জন্নতত যক, আঁত্তু ইয়ান ভালা লাইবো। কারণ আঁর কারণে লক্ষ মানুষ জন্নতত যাইবো। আঁই জাহান্নামত যাইয়েরে আল্লাহর নবীরে খুশি গরিত ফাইজ্জুম, আঁই জাহান্নামত যাইয়েরে রসুলরে খুশি গরিত ফাইজ্জুম। ইয়ান আঁল্লাই সার্থক, ইয়ান আঁর স্বার্থ অইবো, ইয়ান আঁর মনর দিল জুড়াইবো। ইয়ান হইয়েরে উডি গোডা গেরাম হই দি। গোডা গেরাম হইয়েরে এলা এক অক্ত নমাজ ফরি জন্নতত যাইত ফাইল্লে ইয়াত্তুন সস্তা আর আছে না? আমার হতা ন বুঝো? এক অক্ত নমাজ ফরি যদি জন্নতত যাইত ফারে, ইয়াত্তুন সস্তা হাম আর আছে না? নাই। এনো দিনর হাম সস্তা। বুঝদি হষ্ট নি, গইত্তে আসান। দুনিয়ার হাম বুঝদি আসান, গইত্তে হষ্ট। ও আখেরাতর হাম বুঝদি হষ্ট, গইত্তে আসান। দুনিয়ার হাম বুঝদি আসান, গইত্তে হষ্ট। কেন? আচ্ছা, ইয়ান হইয়ুম ফর। তই এহন বেগ্গুনে হই দি, এলা এক অক্ত নমাজ ফরি যদি জন্নতত যাইত ফারে, তইলে ইয়াত্তুন আসান হাম ফিতিবিত আর দুনিয়াত অই ন ফারে। এলাচি ফুইন্যা আর ঘুম ন যা, হদে এক রাইতর ঘুমত আইয়েরে যদি জন্নত যাইত ফারি, তইলে ইয়াত্তুন বড় পাওয়ার আর কি আছে? এনে যে যিয়ত ফুইন্যে ইয়ত্তুন আল ন বইয়ে, এনে চলি আইস্যে হন্ডে? হুজুরর মসজিদত। আইস্তে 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 লক্ষ মানুষ অই গিয়ে। ফজরর নামাজ হুজুরে ফরাইয়ে, বেগ্গুনে ফইজ্যে। ফরানর ফরে হদে, এলা বইয়ো বেগ্গুন। বইস্যে। তোঁয়ারা আর হনো দিন তো এন্ডে ন আইয়ো, আজি কিল্লাই আইস্যো যে? ইতারা বেসুদি গিয়ে গই, কি হুজুরে হালিয়ে হইয়ে হদ্দে না? কিয়া হুজুর, অনে হালিয়ে রাতিয়া এশার ফরে হইয়্যুন দে, অনর ফিছদি নামাজ ফইল্লে জন্নতত যাইবো বুলি ন হন না অনে? হদে হইতো, তোঁয়ারে হইলাম না? হদে না। তোঁয়ারে হনে হইয়ে? হদে আঁরে খাজা মঈনুদ্দিন চিশতি হইয়ে। তোঁয়ারে? হদে আঁরে ইবা হইয়ে, তোঁয়ারে? হদে আঁরে ইবা হইয়ে। হদে ওয়া খাজা মঈনুদ্দিন আছো না ইয়ুত? হদে আছি হুজুর, থিয়ো, থিয়ো। হদে কি, ইতারারে তুঁই হই দিয়ো না? হদে হুজুর হই দি। কিয়া, তুঁই হতা এক্কান ফরি গিয়ো হাল্লা। হদে কি হুজুর? হদে কিয়া হই দিলে যে জাহান্নামত যন ফরিবো, ইয়ান হইলাম যে, ইয়ান ফরি গিয়ো না? হদে না, না হুজুর, ইয়ান ইয়াদ আছে যে তো হই দি। ওমা, কেন ইয়ান ইয়াদ আছে যে হই দিয়ো? কেন ইয়াদ আছে? হুজুর ঘুম যাইতাম চাইলাম। মনর জ্বালা ঘুম যাই ন ফারির। কারণ রসুলর জ্বালা আছিল যে উম্মত কেনে জাহান্নামত্তুন বাঁচিবো। রসুলর ফিকির আছিল যে উম্মত কেনে জাহান্নামত্তুন বাঁচিবো। রসুলে দন্দান মুবারক শহীদ গইজ্যে যে উম্মত কেনে জাহান্নামত্তুন বাঁচিবো। রসুলে শরীরত দাগ দাগ বানিয়ে যে উম্মত কেনে জাহান্নামত্তুন বাঁচিবো। রসুলে ছের ছের রক্ত জবিনত ফেলাইয়ে যে উম্মত কেনে জাহান্নামত্তুন বাঁচিবো। তইলে রসুলর, আঁই যেত্তে একজন জাহান্নামত যাইয়ুম, আঁর উছিলায় 1 লাখ মানুষ যদি জন্নতত যায়, তইলে রসুল খুশি ন অইবো? হদে রসুলরে খুশি গরিবার লাই আঁই হই দি। হদে শুধু এদ্দুর হই দি ন তো, আল্লাহরে ইয়ান হো, আল্লাহ, আঁরে জাহান্নামত দি শরীল্লান এত বড় বানাই দো, যেন জাহান্নাম্মান ফুরাই যায়গই, মানুষ বেগ্গুন জাহান্নামত্তুন বাঁচি জন্নতি অই যায়গই। ডঁর গরি হন, সুবহানাল্লাহ। چه بوده که دوزخ ز من پر شده، چه بوده که دوزخ ز من پر شده، دیگر امت‌ها را رهایی شده. چه بوده که دوزخ ز من پر شده، دیگر امت‌ها را رهایی شده. ও আল্লাহ, আঁর শরীল্লান এত বড় বানাই দো, জাহান্নামত দি জাহান্নাম্মান ফুরাই যায়গই। আল্লাহ, তোঁয়ার হনো বন্দা, রসুলর হনো উম্মত যেন নাকি জাহান্নামত যন ন ফরে, তাহলে আঁর দিল শান্তি লাগে। তইলে এই দিলর জ্বালা, রসুলত্তে যে জ্বালা আছিল, রসুলত্তে যে প্রেম আছিল, রসুলত্তে যে ফিকির আছিল, রসুলত্তে যে দন্দান মুবারক শহীদ গইজ্যে, রসুলে যিয়ানল্লাই দেশ ত্যাগ গইজ্যে, রসুলে যিয়ানল্লাই মক্কা শরীফ ত্যাগ গইজ্যে, রসুলে যিয়ানল্লাই এই শরীরত দাগ দাগ বানি, এই ফিকির হাত্তই আঁই চাইলাম। তুই হর যে আসলে আঁর ফিছদি নামাজ ফরি হনো জন্নতত যাইত ফারিবা যে, আঁই হনো জন্নতর ঠিকাদারি ন লই। আঁই ফরীক্ষা গইজ্যি যে রসুলর জ্বালা হার দিলত সৃষ্টি অইয়ে ইয়ান ফরীক্ষা গইজ্যি। এন্ডে আর কিয়াত্তে সৃষ্টি ন অয়, শুধু একমাত্র একজনত্তে অইয়ে, ইবা হন? আমার নামাজি ইবা হন? খাজা মঈনুদ্দিন। তে তো লেখা খাজা মঈনুদ্দিনরে হর যে, তোঁয়ারে আঁই এজাজত দিলাম, তুঁই এহন মানুষরে মানুষ বানানোর ফিকির গরো। মানুষরে মানুষ বানানোর ফিকির গরো। এই খাজা মঈনুদ্দিন চিশতি বাংলাদেশত একবার আইস্যে, একবার। ইবার চেহারা দেখি 7 লাখ কাফের একেই ফোঁয়ারে মুসলমান অইয়ে, ডঁর গরি হও সুবহানাল্লাহ। একেই ফোঁয়ারে মুসলমান, 7 লাখ বাংলাদেশ। এই বাংলা। তদ্রূপ ওলামায়ে কেরামর নিজর সংসারর ধান ন ধারে, নিজর জমিদারির ধান ন ধারে, উজুত্তানা হনো ব্যবসা ন বুঝে যেন, উজুত্তানা হনো হাম ন জানে যেন, উজুত্তানা কি বিদেশ যাইত ন ফারে যেন, বেগ্গিন ফারে, বেগ্গিন বাদ দি, অনরারে, অনরার রসুলর ফিকির, রসুলর মায়া, রসুলর দয়া, রসুলর জ্বালা সৃষ্টি অনর কারণে অনরা কেনে জাহান্নামত্তুন বাঁচি জন্নতওয়ালা অইবেন, এই ফিকির অনর কারণে অনরারে এই বছরে একবার ডাকি গরি বুঝাই। এক কারণ। দ্বিতীয় কারণ হই, সন আঁরারে আল্লাহ তাআলা যে সমস্ত ফোয়া দিয়্যে, ইবা বড় নিয়ামত। যে ফোয়া আঁরারে দিয়্যে এন বড় নিয়ামত। এন বড় নিয়ামত যে যাত্তে ফোয়া ন অয়, ইতে তুষর গরো নিয়ামত অয় না ন? যাত্তে ফোয়া ন অয়, ইতে হইত ফারিবো ফোয়া কি বড় নিয়ামত। ফোয়া বড় নিয়ামত যেহেতু ইব্রাহিম আলাইহিস সালামে ফোয়ার লাই 80 বছর হাইন্দে। হতান বুঝন ন? হ বছর হাইন্দে? 80 বছর। তইলে ফোয়া বড় নিয়ামত। তইলে ফোয়া ফালন সোয়াব। আচ্ছা, ফোয়া ফালন সোয়াব হইয়্যি, সোয়াব অইবার লাই ফোয়া ফালনর নিয়ত ঠিক গরন ন ফরিবো? আঁরা ফোয়া ফালি যে হামাই হাইবার নিয়তে। চাই, হামাই হাইবার নিয়ত। দুনিয়াত হনো জানোয়ারে নিজর বাইচ্চার হামাই ন হা। হায় না? অ মা, ন মাতে, হায় না? ন হা। দুনিয়াত হনো জানোয়ারে নিজর বাইচ্চার হামাই ন হা। একমাত্র আঁরা মানুষ জানোয়ারে ফোয়ার হামাই হাইবার লাই বুলি ফোয়া ফালি। তইলে আর সোয়াব ন। তই ফোয়া ফালি ফোয়া ইবারে কি গরি? দুনিয়ার লাইনে চলাই। কবুল অইবো, বদদোয়া গইল্লে ইয়ানও কবুল অইবো। এই হতান হই না ন হঅ? তইলে মা বাফত্তুন দোয়া ন চাই, আঁরা ইয়া ফারায় ফারায় ঘুরি, দরগায় দরগায় ঘুরি। অথচ তাল্লাই বড় অলি, বড় দরবেশ, আল্লার ফরে সমস্ত অলিত্তুন বড় অলি যে মা বাফ। তে মা বাফরে বড় ন বুঝিন, শিক্ষা ন দে। তই ইতে যেত্তে বড় ডাক্তর অইয়্যে, বাফরে বৃদ্ধাশ্রমত দিয়্যে। হনে দিয়্যে যে? বৃদ্ধাশ্রম ন বুঝো? বুড়া মাইনষর জিয়লখানা আরি। তে দিয়্যে আরে 500 বুড়ো আছিল, হ শত বুড়ো? বেগ্গুনে তুষর গরে, তোঁয়ার তো ফোয়া আছে না বাবা? আছে। তোঁয়ার ফোয়া হন্ডে? হয় যে আঁর ফোয়া তো ইঞ্জিনিয়ার, কানাডাত থায়। তোঁয়ার গো হন্ডে থায়? হয় যে আঁর গো অস্ট্রেলিয়াত থায়। তোঁয়ার গো হন্ডে থায়? হয় যে আঁর গো তো আমেরিকাত থায়। তোঁয়ার গো হন্ডে থায়? হয় যে আঁর গো তো জাপান থায়। তোঁয়ার গো হন্ডে থায়? হয় যে আঁর গো তো লন্ডন থায়। আচ্ছা, তিতে চিন্তা গরে দে কি রে? আঁরা যারা ফোয়ারে বড় বড় জেন্টলম্যান বানাইলাম, master degree pass গরাইলাম, ইউনর বাফে না বেগ্গুন দেইজ্জে বৃদ্ধাশ্রম। বাংলাদেশত এত মুলই আছে, হনো মুলইর বাফ তো ন দেইলাম। কি ব্যাপার, মুলই অলত্তে কি বাফ নাই নাকি? মুলই অলত্তে বাফ নাই? তে ইতারার বাফ গেল হন্ডে? তো হয়তো বুঝত আইস্যি। যারা দ্বীনি শিক্ষা দিয়্যে, ইতারা ফোয়ার হক আদায় গইজ্জে, হামাই হাইবার নিয়তে ন ফালে, এতল্লাই ফোয়াইউনে মা বাফর হক আদায় গরে। আঁরা যারা হামাই হাইবার নিয়তে ফাল্লি, আঁরা ফোয়ার হক আদায় ন গরি। এতল্লাই আঁরার হকও ফোয়া আদায় ন গরি আজি বৃদ্ধাশ্রমত ঢুকাই দিয়্যে। তই চিন্তা গরের, একদিন ফোয়া, ফোয়ার বউ, নাতি লই বেড়াইত বাফরে চাইতো আইস্যে। চাইতো আইস্যে আর বুইজ্জে হঅর দে ফোয়ারে, "ও ফুত, আঁর নাতি কি ফরে, হন্ডে যায়, কি ফরে?" হদ্দে, "বাজান, তোঁয়ার নাতি তো ইংলিশ মিডিয়া ফরে।" হন্ডে ফরে দে? তে হদ্দে, "আঁর নাতিবারে এক্কানা কেজি মাদ্রাসাত, নুরানি মাদ্রাসাত ফরাইয়ো না।" হয়, তোবা আস্তাগফিরুল্লাহ। নুরানি মাদ্রাসাত ফরাইয়্যে গরিব অলে, অভাবী অল, নাথিং মাইনষে, ফালতু মাইনষে, বেহুদা মাইনষে, বেকার মাইনষে। ইন দে কেনে ফরা? আঁরা এইল্লা না, তুঁই ইন কি হইলে যা? ইন তো যারা অকেজু, অভাবী, ফালতু, নোংরা, বেকার, ইতারা ফরে যে না মাদ্রাসাত। হ্যাঁ, ভদ্র, ফইসাআলা, সম্ভ্রান্ত ফরিবারর ফোয়া মাদ্রাসাত ফরে না? ও আচ্ছা। গেলগই গোস্সা অইরি। গোস্সা অই গিয়ে। বউ গেলগই, ফোয়া গেলগই, ফোয়া নাতি। বুইজ্জা হর যে এত মইধ্যে মইধ্যে চাইতো আইস্তো যে না আইলাম মাল্লা। তই আবার হতদিন বাদে ফোয়া আইস্যে। আইস্যে আর ফোয়া আইস্যে গইত্তে বাফত্তে, "বাজান, তুঁই তোঁয়ার নাতিরে মাদ্রাসাত কিল্লাই ফরাইবাল্লাই হইলে?" হয় যে ফুত, হইয়্যি, এন্ডে 500 মানুষ আছে, বেগ্গুনত্তু ফুছার গইল্লাম, বেগ্গুনর ফোয়া বড় বড় master degree pass গইজ্জে। এন্ডে হনো মৌলভির বাফ নাই, হাফেজর বাফ নাই, মুহাদ্দিসর বাফ নাই, মুফতির বাফ নাই। বুইজ্জি দে নিশ্চয় তারা হক আদায় গইজ্জে, তইলে তারার হক ফোয়ার আদায় গরের। আঁরা যারা master degree pass গরাই জেন্টেলম্যান বানাই, আঁরা ফোয়ার হক ধ্বংস গইজ্জি। যার কারণে আজিয়া আঁরা বেগ্গুনরে বৃদ্ধাশ্রমত দি আঁরারে দুঃখত ফেলাই দি, দুনিয়ার মইধ্যে আঁরার হক আদায় ন গরের, মওতর ফরে আদায় ন গরিবো। এতল্লাই অ ফুত হইলাম যে তোঁয়ারে, তোঁয়ার হক ধ্বংস গরনর কারণে তুঁই আঁর হক ধ্বংস গরর। তুঁই যদি তোঁয়ার ফোয়ার হক ধ্বংস গরো, তুঁই তারে বৃদ্ধাশ্রমত দি, তোঁয়ার ফোয়া তোঁয়ারে জেলখানাত দিবো। হনে দিবো যে? কিন্তু দুনিয়াতে না, এলা মরণর ফরে আল্লাহ কি গরিবো? তুঁই যে হামাই হাইবার নিয়তে ফাইল্লো, হামাই হাইবার লাইনে লই গেইয়ো। আল্লাহ হঅর দে, ইতে নাস্তিক অইয়্যে। ইতে তো কোরআন গম ন লায়, হাদিস গম ন লায়, আজান গম ন লায়, মসজিদ গম ন লায়, মাদ্রাসা গম ন লায়, মুলই গম ন লায়, দাড়ি গম ন লায়, ইতে তিন গম ন লায়। ইতাত্তে খালি ইহুদি নাসারার ইন গম লায়। কেন এইল্লা কিছু মানুষ বাংলাদেশত আছে না নাই? আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু। মজা ন লাগে? না, ই মজা লাগতো ন তো। মজা লাগতো ন, গান মজা লাগবো। হঅ, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু। কিল্লা আইলে নিবে কি? একবার আল্লাহ হইলে 4000 গুনাহ মাফ অয়, ডঁর গরি হঅ, সুবহানাল্লাহ। একবার আল্লাহ হইলে 4000 নেকি আমলনামাত লেখি দিয়া যায়, ডঁর গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। তই ইতে তো ইন কিছু ন মানে। ইতে তো ইন গম ন লায়। এহন ইতে জন্নতত যাইবো না জাহান্নামত যাইবো? হঅ, জন্নতত যাইবো না জাহান্নামত যাইবো? কোরআন ন মানিলে ইতে জন্নতত যাইবো না জাহান্নামত যাইবো? ইতারে হইবো জাহান্নামত যা গই যা। ইতে এহন দর গরি তি হঅ যাইতাম ন জাহান্নাম। কিয়া? হঅ যাইতাম ন, দোষ আঁর ন তো। হঅ দোষ কার? হঅ আঁর মার। চাই মার বিরুদ্ধে প্রথম নম্বর কেস। আঁর মায়ে আঁরে ফতিন 7টা বাজে তৈয়ার গরি দি, বেগ্গিন রেডি গরি দি। তারফরে দে কার দোষ? আঁর বাফর, আঁর বাফে নি দি। তারফরে কার দোষ? আঁর বড় ভাইয়র, আঁর বড় ভাইয়ে খরচ দি। হঅ তারফরে কার দোষ? হঅ যে গেরামর মানুষর, মাইন্য-গইন্য মানুষর। ইতারা বেগ্গুনে মিলি আঁই গোমরা অইবার ব্যবস্থা গইজ্জে, পথভ্রষ্ট অইবার ব্যবস্থা গইজ্জে, নাস্তিক অইবার ব্যবস্থা গইজ্জে। এতল্লাই ইতারার কারণে আজি আঁত্তে জাহান্নামত যা ফরেদ্দে। আঁই একা জাহান্নামত যাইতাম ন, ইউন বেগ্গুনরে আগে জাহান্নামত দঅ, ইতারার গর্দানত দি আঁডি আঁডি যাইয়ুম। قالوا أطعنا سادتنا وكبراءنا فأضلونا السبيل، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. والعنهم لعنا كبيرا. এরা কেন গরিবা হঅ? এই তোঁয়ারে জাহান্নামত নিবো তোঁয়ার ফোয়া, তোঁয়ার বিরুদ্ধে কেস গরি। এই হতাল্লাই হুজুর তানা অনরারে ডাকি হয়, তোঁয়ারা তোঁয়ারার ফোয়াছা দঅ, দিন শিখো। ইয়ানর মানি মাস্টর মানন বানানো, ডাক্তর মানন বানন মানানো। কিন্তু আগে দিন শিখাই দঅন ফরিবো। মাস্টরি হামত ন আইবো, ডাক্তরি হামত ন আইবো, ওকালতি হামত ন আইবো, ইঞ্জিনিয়ারি হামত ন আইবো খবর। আইবো তুঁই হঅ? আইবো না? এতল্লাই আগে দিন শিখো, দিন শিখাইলে তইলে ইবা তোঁয়ারে কেস গরি জাহান্নামত ন নিবো। এই হতাল্লাই হুজুর তানা, আঁরার, অনরা বেগ্গুন জানন, এই মাদ্রাসান গইজ্জে যে হযরত মাওলানা আনোয়ার সাব রহমতুল্লাহ। বহুত কষ্ট গরি, বহুত মেহনত গরি, বহুত বড় আলেম আছিল, বহুত বড় অলি আছিল, বহুত বড় আল্লাহওয়ালা আছিল। তে আজিয়া নাই। হয়তো আরো আগামী বছর থাইকতাম ন। আরো আগামী বছর থাইকতাম। এন এক্কান হাম গরি গিয়ে যেন মানুষ দিনওয়ালা অয়, দিন শিখিত্তা, দিন ফা। এলা, আঁই যে আয়াতর হতা হই। মানুষ ইজ্জত তোয়ায়, সম্মান তোয়ায়। মাইনষত্তে ইজ্জত আর সম্মান দরকার। ইজ্জত সম্মান ন চায় যে ফিতিবিত কেউ নাই। মাইয়াফোয়া ক, মরতফোয়া ক, গুরা ক, বুড়া ক, চাচা ক, ব্যবসায়ী ক, শিক্ষিত ক, অশিক্ষিত ক, বেগ্গুনে ইজ্জত সম্মান, জিন্দেগিয়ান সম্মানর অক, জীবনান ইজ্জতর অক, জীবনান আরামর অক, এই হতা আঁরা চাই না ন চাই? আচ্ছা, ন চায় যে হনিক্কা আছো যাত্তু লস চায়, আঁই ন চাই এইল্লা হইর? তইলে বেগ্গুনে চায়। এই ইজ্জত্তান মানুষর কাছে দুই ঢঙে আইয়ে। ইমান, আমল, ইমান, আমল, এলমর দ্বারা। আর এক ঢঙে আইয়ে, আর এক ঢঙে আইয়ে যে ক্ষমতা, সম্পদ, ফইসার দ্বারা। আবার হই, মানুষত্তে ইজ্জত দরকার, বেগ্গুনে ইজ্জত তোয়াই, সম্মান তোয়াই, আরাম তোয়াই, আঁরা বেগ্গুনে। কিন্তু ইজ্জত্তান মানুষর কাছে দুই ঢঙে আইয়ে। ইমান, আমল, এলমর দ্বারাই, ক্ষমতা, সম্পদ, ফইসার দ্বারা। কি কইলাম, ইয়াদ আছে না? ইজ্জত্তান হ ঢঙে আইয়ে? দুই ঢঙে আইয়ে। কির দ্বারা? ইমান, আমল, এলমর দ্বারা। একই। আর উগ্গুয়া যে ক্ষমতা, ফইসা, সম্পদর দ্বারা। হয়ান কইলাম, ইয়াদ আছে না? উগ্গুয়া যে এলম, ইমান, আমলর দ্বারা উগ্গুয়া ইজ্জত আইয়ে। যেন নাকি ধরো, ইজ্জতওয়ালা, নানুপুরি হুজুর ইজ্জতওয়ালা, সম্পদর কারণে ন, বড় সাব ইজ্জতওয়ালা, সম্পদর কারণে ন, খাজা সাব ইজ্জতওয়ালা, সম্পদর কারণে ন, ফটির মুস্তফা ইজ্জতওয়ালা, ক্ষমতার কারণে ন। কেন ন? আর ফইসার দ্বারাও ইজ্জতওয়ালা। এহন সম্পদ, ফইসা, ক্ষমতা, ইন কি চিরস্থায়ী না ক্ষণস্থায়ী? আমার ডঁর গরি কও, হামিশা তায় নাকি যায়গই? ন তায়। কেন যায়গই যে ইয়ান ক্ষমতারে যেনগরি বাঁধি রাখিবার হতা থাকে না? এর এক্কান ঘটনা হই। ফেরউনত্তুন বড় ক্ষমতাওয়ালা ফিতিবিত ন যায় না, নাফরমান। ফেরউন বড় বদমাশ ন? আচ্ছা, ফেরউনর কথা কোরআনর মধ্যে কবার আছে? কবার? 26 বার। কবার আছে? হ, ফেরউনর নাম কোরআনর মধ্যে কবার আছে? তে এত বড় নাফরমান উগ্গুয়ার নাম কোরআনত কিল্লাই থাকিব, ফেলাই দিলে ভালা ন? তোঁয়ার গান লাগাই দিবো নি হনো? আঁর হতা ন বুঝো আল্লাহ। ফেরউনর নাম্মান ফেলাই দি, তোঁয়ার নাম্মান লাগাই দিলে ভালা ন না, তুঁই তো এত নাফরমান ন। তে ফেরউনর নাম এন থাকতো কিল্লাই? ফেরউনর নাম 26 বার কোরআনত আনি কি হইয়ে দে? এ হতা বুঝি। আঁরার কাছে শয়তান তিন ঢঙে আইয়ে। কারণ আঁরার সমস্ত গুনাহ, সমস্ত গুনার কল্পনা জল্পনা, খিয়াল, ধিয়ান, ধারণা আঁরার দিলত সৃষ্টি গরি দে যে হনে? ন মাতে হনে? শয়তান। হ, আঁরার দিলর মধ্যে গুনার খিয়াল, ধিয়ান, ধারণা, ইন সৃষ্টি গরি দে যে হনে? শয়তান। শয়তান মানুষর কাছে তিন ঢঙে আইয়ে। তিন পন্থায় আইয়ে, তিন তরিকায় আইয়ে। হ, শয়তান মানুষর কাছে হ ঢঙে আইয়ে, হ? হ, শয়তান মানুষর কাছে হ ঢঙে আইয়ে? আঁরাল্লাই বড় দুশমন হন? শয়তান। আঁরাল্লাই বড় দুশমন হন? আঁরাল্লাই বড় বন্ধু হন? আল্লাহ মাতে। আঁরার বড় বন্ধু হন? আল্লাহ। আঁরার বড় বন্ধু হন? বড় দুশমন হন? শয়তান মানুষর কাছে তিন ঢঙে আইয়ে। এক ঢঙ অইয়ে যে চোরর ঢঙে, আরেক ঢঙ অইয়ে যে সন্ত্রাসর ঢঙে, আরেক ঢঙ অইয়ে যে দরবেশ ঢঙে। আবার হই, শয়তান মানুষরে ধুকা দিবাল্লাই হ ঢঙে আইয়ে? হ ঢঙে? চোরর ঢঙে, সন্ত্রাসর ঢঙে, চোরর শেকলে, সন্ত্রাসর শেকলে, দরবেশ বুজুর্গর শেকলে। হ, আবার হ, হ শেকলে আইয়ে? চোরর শেকলে, চোরর ঢঙে, সন্ত্রাসর ঢঙে, আর কি? আর কি? বুজুর্গর ঢঙে। এলা চোরর ঢঙে আইস্যে দে ইবার উদাহরণ হই, যেন নাকি আদম আলাইহিস সালামরে চোরর বেশে আইয়েরে এন খারাপ ক্ষতি গইজ্জে যে আদম আলাইহিস সালামরে বেহেস্তত্তুন বাইর গরি দি, খানা বন্ধ গরি দি, ফায়খানা শুরু অই গিয়ে, ন বুঝো? চোরর বেশে আইস্যে। এরা সন্ত্রাসর বেশে আইস্যে দে ইবা হই, যেন নাকি ইব্রাহিম আলাইহিস সালাম হযরত ইসমাইল আলাইহিস সালামরে জবো গরিবাল্লাই লই যার, আল্লাহরে খুশি গরিবাল্লাই শয়তানে এত লাডি গলতি সন্ত্রাসর ঢঙে। তো আল্লাহরে হঅর যে, আল্লাহ কেন গইত্তাম? হয় যে, আঁই আল্লাহরে ইয়াদ গরো, বিসমিল্লাহ, আল্লাহু আকবর হই সাত্তো ফাত্তর মারো। তো ফাত্তর মাইল্লে শতান ধাইবো। তদ্রূপ আঁরা যদি জিকির গরি, আঁরার দিলত্তুন শতান ধাইবো। এতল্লাই হানিক্কুন জিকির গরো, লা ইলাহা, ডঁর গরি হঅ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। یادوں میں تیری سب کو بھلا دو، یادوں میں تیری سب کو بھلا دو، کوئی نہ مجھ کو یاد رہے، تجھ پر سب گھر بار لٹا دو، خانۂ دل آباد رہے۔ لا الہ الا اللہ، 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 لا الہ الا اللہ۔ এই লা ইলাহার জরব যেত্তে মারিবে, শতান হাছে ন আইবো। এই লা ইলাহা ইল্লাল্লাহ ফইজ্জো যে ইন জমিনত, ইবার এতাইন সওয়াব আল্লায় দিবো যে, ইবা তাইবাল্লাই জাগা জমিনত নাই, ন আলিবো। আমার হতা ন বুঝো মাল্লা? তোঁয়াত্তু লাগে যে লা ইলাহা ইল্লাল্লাহ বেগ্গুনে হঅ, ইবা এক্কান হতা আরি ন। সমস্ত নবী অলর হতা ইবা, সমস্ত অলি অলর হতা ইবা, আকাশ বাতাসর হতা ইবা, বেহেস্তর গেইটত লেখা আছে হতা ইবা, 90 বছরর কাফেররে আল্লার বন্ধু বানাই লই যা হতা ইবা। ইবা হন্নে হঅ? ডঁর গরি হঅ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এই কলমা ইবা ফইল্লে এক্কান প্রভাব অয়, ক্ষমতা অয়, সওয়াব অয়। এতাইন সওয়াব অয় যে জমিনত ন আলে। তই ইয়ান আল্লার হাছে যাই হইবল্লা, আল্লাহ, আঁর জাগা হন্ডে, আঁই হন্ডে থাকি? যাইবার সময় দি আল্লাহ তাআলা এই দুনিয়ার এক্কে উগ্গা ঠুনি আছে। এই দুনিয়ার এক্কে উগ্গা কি আছে? উগ্গা ঠুনি। আঁরার ঘরত তো চাইরগো ঠুনি। এই ফিতিবির ঠুনি হউয়া? ইবার নাম তৈয়ব। ইবার নাম কি? ইবার নাম কি? ইবাত্তুন দরো, ইবাত্তুন লাম্বা, ইবাত্তুন মোডা, ইবাত্তুন দরো হনো ঠুনি নাই। অনে ফইজ্জন্ত কলমা ইবার সওয়াব ইন, প্রভাব ইন, যেত্তে ঠুনি ইবার লয় লাগে, ইবা এনে দর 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 হাঁইত্তে থাকে। আল্লাহ হঅ দে, কিরে তুই হাঁফর কা? তোরে America, France, Japan, জার্মানর রাসায়নিক মাইজ্জে না? হঅ দে না। তই? হঅ দে আমতলি আজিজিয়া মাদ্রাসার মাডর উগ্গা সাধারণ মানুষ। বেশি শিক্ষিত ন, ফইসাঅলাও ন, সুন্দরও ন, জ্ঞানীও ন, বুদ্ধিজীবী ন, বেহেস্ত ন দেখে, দোজখ ন দেখে, আরশ ন দেখে, কুরসি ন দেখে, আল্লাহ তোঁয়ারেও ন দেখে, ফেরেস্তা ন দেখে, রসুলও ন দেখে, মক্কা মদিনা ন দেখে। শুধু বিশ্বাস গরি কলমা ফইজ্জে যে, এই কলমার প্রভাব ইয়ান অনর হাছে ফরিয়াদ গরিবাল্লাই যার যে, এই যাইবার সময় দি আঁর গল বাইজ্জে আর আঁই আর থিয়াইতাম ন ফারি, তল্লাই হাঁফিজ্জে, দর দর হাঁফিজ্জে। ডঁর গরি হঅ, সুবহানাল্লাহ। আমার কান ডঁর গরি হঅ না, সুবহানাল্লাহ। তো আল্লাহ হঅ, তুই থামিবি কেনে? তুই ন থামিলে তো দুনিয়া ফিতিবি ধ্বংস অই যাইবো। তই ঠুনি হঅ দে, আল্লাহ, এই আজিজিয়া মাদ্রাসার সভার মইধ্যে যারা বইস্যে, ইতারা তোঁয়ারে মহব্বত গরি যে কলমা ফইজ্জে, এই কলমার প্রভাব ইবা, কলমা ফইজ্জে যে মানুষ ইবা, শুধু ইবা ন, ইবার লগে যারা বইস্যে, বেগ্গুনর জিন্দেগির সমস্ত গুনাহ যতক্ষণ মাফ ন গরো, ততক্ষণ আমি লইত্তে থাইক্কুম, হাঁইত্তে থাইক্কুম। আমাকে ডঁর গরি হঅ না, সুবহানাল্লাহ। কি বললে কিনা বেশি? আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু। তে আল্লাহ কি হঅর? হে টুনি, তুইও সাক্ষী তাবি, ফেরেশতা অল তোরাও সাক্ষী তাবি। আজিজিয়া মাদ্রাসার সভার সম্মিলনত যে বইরি কলমা ফইজ্জি, আমি আল্লাহর মহব্বতে আঁই আল্লাহরে ন দেকে, বেহেস্ত ন দেকে, দোজখ ন দেকে, কবর ন দেকে, মক্কা ন দেকে, মদিনা ন দেকে, ইবার জিন্দেগির গুনাহ শুধু ইবার ন, ইবার ফোঁয়ারে যেদুয়া বইস্যে বেগ্গুনর গুনাহ আমি মাফ গরি দিলাম। ডঁর গরি হঅ সুবহানাল্লাহ। আছিলা দে ভাই অল, মুরব্বি অল, গুনার গাট্টি লই। যাইবা যে গুনাত্তুন ফাক অইয়েরে। গুনাত্তুন ফাক অইয়েরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। তইলে জিকির গইল্লে শয়তান দা। তই ইব্রাহিম আলাইহিস সালামর হাছে সন্ত্রাসর ডগে আইস্যে। ফেরাউনর হাছে গিয়ে দে দরবেশর শেকল লই, দরবেশর সুরত লই, ফড়ি বাইন্দি, টুপি দিয়ে, তসবি ছাড়া লইয়ে, দাড়ি এদ্দুর লাম্বা, লাডি উগ্গা লইয়ে, আমার ন বুঝো হাল্লা। খোঁতাই খোঁতাই আইস্যে, খোঁকাই খোঁকাই আইস্যে। আইয়েরে ফেরাউনরে হঅদ্দে, মহারাজ, আঁই বউত দূরত্তুন আইস্যি দে এক্কান মনর বেথা লই। ওমা, কি মনর বেথা? হঅর, সারা দুনিয়ার মইধ্যে যুদ্ধ চলের ক্ষমতা লই। অনর দেশত আইজো ক্ষমতা লই যুদ্ধ শুরু ন অর। হতদিন ফরে শুরু অইবো। অনে এক কাম গরন গই, অনর ক্ষমতা লইবাল্লাই কিয়ায় অনর লই যুদ্ধ গইত্তো ন। হঅর দে ইয়ান কি? হঅর দে ইয়ান অইয়ে দে তুঁই আজিয়া অইতে খোদা দাবি গরো গই। তুঁই খোদা অই গেলে গই, আল্লাহ অই গেলে গই, রব অই গেলে গই, আল্লাহর ক্ষমতা লইবাল্লাই কিয়া লাফালাফি, ফাড়াফাড়ি, হজ্জিয়া কেলেঙ্কাল ন গরে? গরে না? আল্লাহর ক্ষমতা কিয়া লইবো না? আমার লইবো না কিয়া? ফেরাউনে হঅদ্দে, ওরে সুন্দর হতা না কইয়ুস। এই হতা তো, এই বুদ্ধি তো আর কেউ ন দে। হঅর, তোঁয়ারা তো মৌলভী অলর হতা বিশ্বাস ন গরো। ইতারারে জঙ্গিবাদী হঅ, মৌলবাদী হঅ। হঅর না, বেগ্গুনরে হইয়ুম না। তোঁয়ারে হইতাম না। আচ্ছা যাক, ঠিক আছে, হঅদ্দে ঠিক আছে, বউত ভালা ফরামর্শ, বউত ভালা ফরামর্শ। আচ্ছা, এইল্লা ভেজাল দরবেশ, এইরকম ভণ্ড দরবেশ বাংলাদেশর মইধ্যে আছে না ন আছে? আছে। এতল্লাই মইধ্যে দি আরেক্কান হতা হই, ইসলামর মেইন মেরুদণ্ড, main important subject, ইসলামর main important subject. আঁরা বুঝি যে ওয়াজ ন, আঁরা বুঝি যে তফসির ন, আঁরা বুঝি যে হাদিস ন, আঁরা বুঝি যে ফেকা ন। ইম্পর্টেন্ট সাবজেক্ট, ইসলামর ইম্পর্টেন্ট, মারাত্মক, সর্বাধিক মজবুত সাবজেক্ট অইয়ে দে, অর্থাৎ ডাটা। অনে ওয়াজসান হুইনতে লাইগ্গুন যে ইবা হন, ফতোয়া লইতে লাইগ্গুন যে ইবা হন, অনে ফইত্তে লাইগ্গুন যে ইবা হন, ইবার নাম, ইবার বাড়ি, ইবার গেরাম, ইবার উস্তাদ, ইবার ফোয়া, ইবার বউ, ইবার জন্ম, বেগ্গিন লেখা থাইবো কিতাব। আঁর হতান বুঝন ন ইমাল্লা? তই অনর হাছে গরহনযোগ্য অইবো যে, শরীয়তত গরহনযোগ্য অইবো। যারা এইল্লা গরি যাচাই বাছাই গরি হাদিস লইয়্যি, এইল্লার মইধ্যে এক লম্বরত দিয়ে দে ইমাম বুখারী। এতল্লাই ইমাম বুখারীর দাম বেশি দে। হাদিস ইন হনো অইন্য কিতাবত নাই যে দাম যেন, অইন্য কিতাবত আছে কিন্তু এনগরি ন লয়। তইলে ইসলামর important subject data. Important subject কি? ডাটা। এতল্লাই তুঁই এনে মানুষ উগ্গা দরবেশ দেইক্কো আর, এনে বুজুর্গ দেইক্কো আর, ফানির উদ্দি আঁডের দেইক্কো আর, গলার সমিতি ফুয়া দিয়ার ফাড়ি গিয়ার দেইক্কো আর, এনে হঅর ফেলাই দিয়ার দেইক্কো আর, টিঁয়া ফাড়ি ফেলাইয়ার দেইক্কো আর, ন বুঝো ফানি দি গাড়ি চলাইয়ার দেইক্কো আর, হঅ ইবা তো শাহিনশাহ, ইবা তো কুতুবুল আলম। না। ইবা এক লম্বর শয়তান। আঁই উদাহরণ কই, দেখো, মোহসেন আউলিয়া কই আঁরার দেশত উগ্গা দরগা আছে আনোয়ারা। মোহসেন আউলিয়ার বাড়ি হন্ডে কিয়া কইত ফাইত্তো? বাপ হন কিয়া কইত ফাইত্তো? নাম কি কিয়া কইত ফাইত্তো? ফইজ্জে হন হার হাছে কইত ফাইত্তো? উস্তাদ হন কইত ফাইত্তো? শাগিরদ হন কইত ফাইত্তো? গেরাম হন্ডে কইত ফাইত্তো? ইবা বলে ফাত্তরত ভাসি আইস্যে। ফাত্তরত ভাসি আইয়েরে বইস্যে, যুগি অলে ইবার দরগার উদ্দি চাইত্তারে, মুসলমানে চাইত ন ফারে। তইলে ইবার হনো নাম, গেরাম, বাড়ি, ফইজ্জে যে উস্তাদ হনো কিছু নাই। অনে যদুয়া অলি আঁরার দেশত আছে, অনে হন বড়পীর সাব ডাটা আছে, খাজা সাব ডাটা আছে, ফুজাইল বিন আয়াজ ডাটা আছে, এইল্লা যত বুজুর্গ আছে বেগ্গুনর ডাটা আছে। ডাটা ছাড়া হনো বুজুর্গর বুজুর্গি গরহনযোগ্য ন। যদি ডাটা ন থাকে বুঝিবেন যে শয়তান। ফেরাউনর হাছে সতা নাই, বুদ্ধি ইয়ান দি, ফেরাউন কিছু টিঁয়া দিয়ে গেইয়ই। ফেরাউন ফজরর মইধ্যে সঙ্গভঙ্গ, অর্থাৎ এমপি মন্ত্রী বেগ্গুনরে ডাইক্কে, ডাকিয়েরে হয় দে, বাজি অল, তোরারে হনোদিন এক্কান হতা ন হই। আজিয়া হইতাম চাই যে তোরা মানস নি হইতে ন ফারি। হয় যে না মহারাজ, হঅ, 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 হই। হয় যে কি হঅ না? হয় যে এতদিন তো আঁই মহারাজ আছিলাম, আঁই ক্ষমতাওয়ালা আছিলাম, আঁই প্রেসিডেন্ট আছিলাম। আজি অইতে আনা রব্বুকুমুল আ'লা, আমি আজি অইতে তোঁয়ারার বড় খোদা। ডঁর গরি হঅ, নাউজুবিল্লাহ। তো বেগ্গুনে হয় যে সরির লাই, সরির লাই, পুলিশর সরি ন থাইবো, আর্মির সরি ন থাইবো, কোর্টর সরি ন থাইবো, অফিসর সরি ন থাইবো, হয় দে সরি বাচাইবল্লাই যে মহারাজ, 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 জাহাঁপনা ঠিক আছে, অনে বড় খোদা, বড় খোদা, বড় খোদা হই বেগ্গুনে স্বীকৃতি দিলি। নির্বাচিত খোদা অইয়ি। নির্বাচিত কি অইয়ি? খোদা। আমার হতা ন বুঝো আল্লাহ রাজি। নির্বাচিত খোদা অইয়ি। আল্লাহ ছাড়ি দে, আল্লাহ মানে কি দে? সুযোগ দে, ছাড়ি ন দে। আল্লাহ সুযোগ দে, কি ন দে? ছাড়ি। তই নীল দরিয়ার দ্বারা মিসির দেশ ইয়ান নীল দরিয়ার ফানির দ্বারা চলে। নীল দরিয়ারে হইয়ে যে আল্লাহ, ও দরিয়া আস্তে আস্তে ফুয়াই যাগই। তই আস্তে আস্তে এক বছর মইধ্যে ফানি ফুয়াই গিয়ে, ঝর বন্ধ অই গিয়ে। এহন মিসিরর মানুষ বেগ্গুন আইস্যে, মহারাজ, এতদিন আঁরারে আসমানর খোদা আঁরারে ফানি দিয়িল। এহন তো অনে আঁরার নির্বাচিত খোদা, ফানি তো বন্ধ। আঁরার গরু, ছঅল, হাঁস, কুড়া, খেত, কৃষি বেগ্গিন নষ্ট অই যারগই, খোদা ফানি দঅ না। তিতে হয় যে বাবু, ফানি তো দিত ফাইত্তাম ন, ফানি দিত ফারিবো না ইতে? ফারিবো না দি? তিতে হয় যে, আচ্ছা, যা, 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 হালিয়া ফাবি। হালিয়া ফাইবো মানে কি, ইতে কি, ইয়ান কি আসল বাস্তব হইয়ে দে না ধুকা দিয়ে দে? ফিট বাঁচাইয়ে দে ন না? ফিট বাঁচাইয়ে দে। তইলে আসল হনে হালিয়া দিত ফারিবো দে ন? ইতে কেন গইজ্জে, আসল মালিক আল্লাহর হাছে যাই, ফাআরত যাই, সইদাত ফরি হাঁদের, ও খোদা, ও আল্লাহ, মরণর ফরে জাহান্নাম দিলেও দিস, মরণর ফরে জাহান্নাম দিলেও দিস, আঁরে দুনিয়ার মইধ্যে আঁর খোদা ইয়ান এক্কানা রক্ষা গরি দে, ক্ষমতান রক্ষা গরি দে, আঁর এক্কানা ইজ্জতান রক্ষা গর, মরণর ফরে জাহান্নাম দিলেও দিস। আঁর হতান বুঝন ন আল্লাহ? এইরকম আঁরার দেশত ক্ষমতাওয়ালা অলে হয় না ন হয়? আঁর তো চেয়ারম্যান অন ফরিবো, 10 জনর দরকার অইলে 10 জন মারি দিম। Member, MP on ফরিবো, দরকার অইলে পাঁচজন মারি দিম। আঁর তে মন্ত্রী অন ফরিবো, দরকার অইলে 50 জন মারি দিম। দরকার অইলে জাহান্নামত যাইয়ুম, তোঁয়ার তে এমপি লাইবো। দরকার অইলে জাহান্নামত যাইয়ুম, তোঁয়ার তে চেয়ারম্যান লাইবো। দরকার অইলে জাহান্নামত যাইয়ুম, তোঁয়ার তে মন্ত্রী লাইবো। এন বর্তমান জমানার মইধ্যে ইতারা হয় না ন হয়? ফেরাউন হয় যে খোদা দে। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ تو غنی ہے اور ہم ہیں بے نوا، کون پوچھے گا ہمیں تیرے سوا۔ ہر طرف سے ہو کے ہم خوار و تباہ، آ پڑے اب تیری در پر یا الہ۔ ہے تو ہی حاجت روائے دو جہاں، تیری در کو چھوڑ کر جاؤں کہاں۔ ইন হই হই ফেরাউনে হাঁদের দে। তা আল্লাহ বউত কতক্ষণ হাঁদনর ফরে, ফেরাউনে হাঁদিলেও আল্লাহ কবুল গরে। শয়তানর দোয়া কবুল ন গরে না? ফেরাউনে হাঁদিল। তো তুঁই দোয়া গইত্তে কি সমস্যা অইয়ে? তোঁয়াত্তে দোয়া গইত্তে কি সমস্যা অইয়ে? হ্যাঁ? খালি হুজুর তানাত্তে দোয়া চঅ, তুঁই দোয়া গরি ন ফারো? না, গইত্তো ন ফারো। আচ্ছা। ফেরাউনে হয়, যা, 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 হালিয়া ফাবি। ফেরাউনে হয় যে, বান্দা, আঁই যেন মাইনষরে ধুকা দিই, আল্লাহ আঁরে ধুকা দিল যিনি হন। আমার ন বুঝো আছে। ফেরাউনে মাইনষরে ধুকা ন দে না? আল্লাহ আঁরে ধুকা দিল নি হন। আচ্ছা, আর কেন গরিবো? সরি আইয়ে। আল্লাহ আজরাইলরে হয় দে, ইয়া, ফেরাউন যার, যাইতে গই। এনে ফেরাউন, আজরাইলরে হনর ফোঁয়ার ফালা দের গরন না? আইস্তা দেরন নাকি? গাড়ি লাইবো না? এনে ফোঁ গরি সামনে তি। আসসালামু আলাইকুম। তুই কোন? হয় যে আঁই উগ্গা এই ফাআরর রাখাল। তো এদ্দুর রাতে আঁই আইস্যি, তোঁয়ারে হনে হইল? হয় যে না, ইন খবর আছে আঁরাত্তে। তুই কি ব্যাপার? হয় যে আঁর এক্কান বিচার। ওরা, এন্ডে কির বিচার? আঁর সিংহাসন নাই? হয় যে মহারাজ, আঁরা গরিব মানুষ, গরু চরাইন্যা, ছঅল চরাইন্যা মানুষ, তোঁয়ার সিংহাসনত আঁরা যাইত ফাইজ্জুম না। ইতার তো টেনশন, হালিয়া ফানি ফাইলে এরা খোদাই টিকি দে, নইলে টিকিবো না। এই টেনশন লই ইতা যা মনে হর তা গাইল দের। গালাগালি গরের দে ছিঁড়ি গেলার। টেনশন দে। আইতে ইতে ছঅল চরাইন্যা দে, গরু চরাইন্যা দে। ইতে যিবা আজরাইল হইত্তে না। আজরাইল হইত্তে ইতে গাইল নদ্দু। গালাগালি যা আছে বেগ্গিন হর। ওইবা কিন্তু এনে থিয়াই রই, এনগরি চাই রই। ওইতে গালাগালি গরে। এন গইত্যে ন গইত্যে, এন গইত্যে ন গইত্যে না। মেল এক্কান আয়, আবর এক্কান আয়, এন হোঁ গরি ঝড় দি, নীল দরিয়া ফুরাই দি, ইতে দিল শান্তি, হালিয়ে, আঁর খোদাই টিকি দিবো, আঁর খোদাই রক্ষা। তুই হজরত তোর বিচার কিয়ান ক চাই? ইয়া, শান্তি দে। তোর বিচার কিয়ান ক চাই? হদে আঁর বিচার বেশি বড় ন, হদে কি? হদে আঁর উগ্গা গোলাম আছিল যে আজিয়ে 40 বছর।